నమస్తే అండి, ఐఎమ్ డాక్టర్ శ్రీధర్ ఫ్రమ్ ప్రగతి రిసార్ట్స్. సో ఇప్పుడు మనం యాంటీటస్సివ్స్ అంటే దగ్గుకి సంబంధించినవి, దగ్గు తగ్గడానికి. తర్వాత నెక్స్ట్ మన బ్రాంకోడైలేటర్. కొన్ని బ్రాంకోడైలేటర్స్ అంటే అబ్స్ట్రక్టివ్ బ్రాంకైటిస్ కానీ లేకపోతే దగ్గు అంటే జలుబు లేకపోతే ఆయాసం రావడానికి గల కారణాలతో వాటిని తగ్గించడానికి కొన్ని ఔషధాలు చెప్పబడ్డాయి ఆయుర్వేదంలో. ఆ ఔషధాల గురించి తెలుసుకుందాం. సో దాంట్లో ముఖ్యంగా చెప్పబడింది వాస, అడ్డసరం అంటారు. ఈ అడ్డసరం ఆకుని అడ్డసరం ఆకు అంటారు, వాస అంటారు. తెలుగులో అడ్డసరం అంటారు, సంస్కృతంలో వాస అంటారు. ఎడహతోడా వాసిక అని బొటానికల్ నేమ్. ఇది దగ్గుతో కూడి, దగ్గు అండ్ ఎక్స్పెక్టరెంట్ అంటే ఏమైనా కఫంతో కూడిన దగ్గులో చాలా యూస్ఫుల్గా ఉంటుంది. కఫము పడుతూ దగ్గు వస్తున్న కండిషన్లో ఈ అడ్డసరం ఆకు చాలా యూస్ఫుల్గా ఉంటుంది. ఇది ఇంతేకాకుండా ఎప్పుడైతే రక్తం పడుతుంది, కొంతమందికి దగ్గుతుంటే రక్తం పడుతుంది, దాంట్లో కూడా చాలా స్పెసిఫిక్గా ఊర్ధ్వగత రక్తపిత్తంలో స్పెసిఫిక్ ఇండికేషన్ చెప్పారు. సో ఈ అడ్డసరం ఆకు మెయిన్ కాఫ్ తగ్గించడంలో బ్రాంకోడైలేటర్గా కూడా ఉంటుంది. దీంట్లో వాసిన్ అనే అంటే ఇంగ్రీడియంట్ ఉంటుంది, వసాకిన్ అనే ఇంగ్రీడియంట్ ఉంటుంది. వసాకిన్ అనేది చాలా యూస్ఫుల్గా ఉంటుంది. రెండోది వచ్చేసేసి మిరియాలండి, అందరికీ తెలిసినవే మిరియాలు. ఈ మిరియాలు సంస్కృతంలో మరీచా అంటారు, పైపర్ నైగ్రమ్ అని అంటుంటారు. ఈ పైపర్ నైగ్రమ్ ఇది కూడా బ్రాంకోడైలేటర్ యాక్షన్ ఉంటుంది. యాంటీ టస్సివ్ అంటే దగ్గును తగ్గించడంలో యూస్ఫుల్గా ఉంటుంది, బ్రాంకోడైలేటర్ యాక్షన్ ఉంటుంది. దీంట్లో ఇది కాలా మిర్చి అని కూడా అంటుంటారు, నల్ల మిరియాలు అంటుంటారు. దీంట్లో తెల్ల మిరియాలను కూడా ఉంటుంది, తోక మిరియాలను కూడా ఉన్నాయి. కాకపోతే మనం యూజ్ చేయాల్సింది కాలా మిర్చి మాత్రమే. కాలా మిర్చి వల్ల బ్రాంకోడైలేటర్ యాక్షను, తర్వాత యాంటీ టస్సివ్ యాక్షను ఉంది దీనికి. మూడోది విభీతకి అందరికీ తెలిసిందే. దీని విభీతకి తానికాయలండి ఇవి. ఈ తానికాయలకు కూడా యాంటీ టస్సివ్ యాక్షను, తర్వాత బ్రాంకోడైలేటర్ యాక్షన్ ఉంది. దీన్ని బొటానికల్ నేమ్ వచ్చి టెర్మినేలియా బెలరికా అంటారు. ఇది కామన్గా మనకి చాలా గట్ల మీద తర్వాత ఎక్కువగా దొరుకుతుంటుంది. అంటే ఎంత కామన్గా చెప్పారో చూడండి, దగ్గు తగ్గడానికి మన వాళ్ళు ఈజీగా సొల్యూషన్స్ మన దగ్గర ఉండే ఔషధులతోనే చెప్పారు. ఈ తానికాయ చిన్న బుగ్గన పెట్టుకుంటే దగ్గు తగ్గిపోతుంది. అంతేకాకుండా బ్రాంకోడైలేటర్ యాక్షన్ కూడా ఉంటుంది, అంటే ఆయాసాన్ని రాకుండా కూడా చేస్తుంది. సో ఈజీగా కూడా కఫాన్ని ఎలిమినేట్ చేస్తుంది. ఎక్స్పెక్టెంట్గా యూస్ఫుల్ ఉంటుంది. ఎక్స్పెక్టెంట్గా ఉండటం వలన మనకి చాలా యూస్ఫుల్గా ఉంటుంది. నెక్స్ట్ కంటకారి అంటారు, సొలానం సూరతెన్స్. దీన్ని కంటకారి అంటారు. ఈ కంటకారి అన్నది ముళ్ళతో కూడి ఉంటుంది, తర్వాత వైలెట్ ఫ్లవర్స్ ఉంటుంది. సో ఇది సొలానం సూరతెన్స్ అని దీని యొక్క బొటానికల్ నేము. ఇది దగ్గులో చాలా యూస్ఫుల్గా ఉంటుంది. వాసా కంటకారి ఆసవని, వాసా కంటకారి ఇష్టాన్ని టానిక్లు దొరుకుతాయి. ఆ టానిక్లు దీని నుంచి తయారు చేస్తారు. కంటకారి ఆసవని ఉంది. కంటకారి ఆసవంతో ఈ డ్రగ్తో మెయిన్ ఇంగ్రీడియంట్ ఈజ్ కంటకారి. దీని యొక్క దీంట్లో యూజ్ చేసే పార్ట్ వచ్చేసేసి రూట్ యూజ్ చేస్తారు. దశమూలాల్లో వన్ ఆఫ్ ది ఇంగ్రీడియంట్ ఇది. దీనివల్ల దగ్గు తగ్గుతుంది అండ్ అట్ ది సేమ్ టైం బ్రాంకోడైలేటర్గా యూస్ఫుల్గా ఉంటుంది. నెక్స్ట్ శొంఠి అండి. కామన్గా మనం శొంఠి డ్రై జింజర్ అంటారు. ఈ డ్రై జింజర్ కూడా మనకి దగ్గు తగ్గడానికి యూస్ఫుల్గా ఉంటుంది. ఈ డ్రై జింజర్ పౌడర్ని తేనెతో కలిపి తీసుకుంటే దగ్గు తగ్గుతుంది. అట్ ది సేమ్ టైం బాగా అరగదీసేసి ఆ పేస్ట్ ప్లస్ హనీ ఈ రెండు మిక్స్ చేసి తీసుకున్నా కూడా దగ్గు తగ్గుతుంది. అండ్ బ్రాంకోడైలేటర్గా యూస్ఫుల్ అవుతుంది. అండ్ కాఫ్ యాంటీ టస్సివ్ యాక్షన్ దీనికి ఉంది. నెక్స్ట్ ఇంకొకటి వచ్చేసేసి పిప్పలి, పైపర్ లాంగం అంటారు దీన్ని.
ఈ పిప్పలకి కూడా సేమ్ యాక్షన్, యాంటీ టస్సివ్ యాక్షన్, బ్రాంకోడైలేటర్ యాక్షన్ ఉంది. ఈ పిప్పలి దీంట్లో 3 రకాల పిప్పలు ఉన్నాయి. మనకు లాంగ్ పెప్పర్ మన దగ్గర ఉంది, లాంగ్ పెప్పరు, రౌండ్ పెప్పరు, తర్వాత చిన్న పెప్పరు అంటే గజ పెప్పలి ఉంది. ఇది వచ్చి మీడియం సైజ్ది. తర్వాత రౌండ్ షేప్లో కూడా ఇంకొక పిప్పలి కామన్గా మార్కెట్లో అవైలబుల్ ఉంది. ఈ 3 పిప్పలకు కూడా ఒకే యాక్షన్ ఉంది. ఈ యాక్షన్ ఏంటంటే ఇది బ్రాంకోడైలేటరు, తర్వాత యాంటీ టస్సివ్ యాక్షన్ ఉంది, అండ్ ఒబేసిటీని కూడా తగ్గిస్తుంది, అండ్ శ్రోతోరోధాన్ని అంటే అబ్స్ట్రక్టివ్ నేచర్ ఉన్న అంటే శ్రోతస్సుల్లో అబ్స్ట్రక్టివ్ నేచర్ ఏమైనా ఉంటే దాన్ని ఎలిమినేట్ చేయడానికి యూస్ఫుల్గా ఉంటుంది. దానివల్ల ఏమవుతుందంటే కఫం, సపోజ్ ఈ థ్రోట్లో కనుక కఫం అబ్స్ట్రక్ట్ అయ్యి ఉంటే కనుక దాన్ని ఎలిమినేట్ చేసేసి థ్రోట్ అంతా కూడా ఫ్రీగా ఉండేట్టుగా ఉపయోగంగా ఉంటుంది.